హలో ఫ్రెండ్స్, నా పేరు కుమార్ అండి. మీరు చూస్తున్నారు కుమార్ ఓన్ బైక్ మెకానిక్ ఛానల్ అండి. ప్లీజ్ లైక్ చేసి సబ్స్క్రైబ్ చేసి ఆల్లో పెట్టుకుని గంట కొట్టేయండి. కుదిరితే మీ ఫ్యామిలీ మెంబర్స్ కూడా షేర్ చేయండి భయ్య. ఇది వచ్చేసి మన వాషింగ్ మిషన్కి మనం సరిపొడి వాడుతుంటాం కదా, సరిపొడి ఎక్కువ కాస్ట్ ఉంటుంది కదా, కాబట్టి మనం ఆయిల్ లిక్విడ్ తెప్పించామండి. ఇది వాషింగ్ మిషన్లో వేసే లిక్విడ్ అండి. చూడండి ఫ్రెండ్స్, మనకు 5 లీటర్లు వస్తుంది. 5 లీటర్స్ వస్తుంది. 300 రూపీస్ పడిందండి. చాలా ఫ్లిప్కార్ట్లో డిస్కౌంట్ ఉండింది, డిస్కౌంట్లో బుక్ చేశాను. నేను అన్బాక్స్ చేసి చూపిస్తాను. చూడండి ఫ్రెండ్స్, మా వైఫ్ ఓపెన్ చేస్తుంది. చూడండి ఫ్రెండ్స్ 5 లీటర్స్ వచ్చింది. 300 అంటే చాలా మేలండి. చూడండి 5 లీటర్స్ అని ఉంది. చాలా యూజ్ అవుతుంది కాబట్టి ఇలా పెద్ద సైజులో తెచ్చుకోవడం చాలా మేలండి. వాషింగ్ మిషన్ ఉన్న వాళ్ళందరూ ట్రై చేయండి. నేను లింక్ వచ్చేసి డిస్క్రిప్షన్లో ఇస్తానండి, ఫ్లిప్కార్ట్ లింక్. నేను చాలా చెక్ చేసి తీసుకుంటాను, మీరు కూడా ట్రై చేయండి ఒకసారి, ఖచ్చితంగా మీకు కూడా నచ్చుతుంది.